จิจจะกะโร สิยา นโร นาจะมัสเสติ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ผู้เป็นบรมครูของเทวดาและมนุษย์ทั้งหลาย แม้ปรินิพพานนานแล้วพระองค์นั้นด้วยเศียรเกล้า ขอโอกาส พระอาจารย์ยุทธไกรผู้เป็นประธานสงฆ์อยู่ ณ ที่นี่ เป็นเจ้าอาวาสก็ว่าได้ สิริสวัสดิ์พิพัฒนมงคล นั่งฟังด้วยความเคารพ มีสมาธิไปนำ ให้เจ้าของไปนำ ให้คิดพ้อดูๆ เด้อ แม่ออก ลม คิดพ้อลมดูๆ อันนี้ เฮาเฮ็ดตามหน้าที่ ทำตามหน้าที่ของเฮา ที่หลวงปู่ยกสุภาษิตขึ้นข้างต้นว่า จิจจะกะโร สิยา นโร นาจะมัสเสติ แปลว่า พึงกระทำความดีตามหน้าที่ของตน อย่าได้ประมาทเลย ว่าซั่น คันแปลเป็นภาษาไทยเฮาก็ว่าจั่งซี้ ให้เฮาทำตามหน้าที่ หน้าที่ของเฮามีหยังแหน่ มีหน้าที่ของชาวพุทธ ทำตามหน้าที่ บ่แม่นสิชาวพุทธอยู่ตั้งแต่ทะเบียนราษฎร์ บ่แม่นเด้ ต้องเป็นชาวพุทธด้วย คิดพูดทำ ต้องให้เป็นชาวพุทธนะ บ่แม่นสิเป็นชาวพุทธตั้งแต่ในทะเบียนราษฎร์ ไปเปิดในทะเบียนราษฎร์เป็นชาวพุทธเบิด แต่ว่าการกระทำไม่มี การกระทำบ่เป็นชาวพุทธ นี่คือเฮาบ่เป็นชาวพุทธแท้ พวกที่มานี่เป็นชาวพุทธแท้ นี่ เป็นชาวพุทธแท้นี่ ฮู้จักหน้าที่ของตนเอง หน้าที่ของเฮามีทาน รักษาศีล ภาวนา ศึกษาธรรม นั่นเอง การฟังธรรมนี่เป็นการศึกษาเด้นี่ เพราะว่าเฮาบ่ได้ไปเรียนนักธรรมตรี ธรรมโท ธรรมเอก คือพระ คือเณร เพิ่นมีโอกาส เฮาบ่มีโอกาสสิไปเรียนคือเพิ่น เฮาก็มาเรียนทางลัดจั่งซี้ล่ะนี่ มาศึกษาทางลัด สมัยครั้งพุทธกาลตั้งแต่พระพุทธเจ้า เพิ่นบ่ทันมีพระหลาย เพิ่นไปโปรดปัญจวัคคีย์แล้ว เพิ่นก็ให้ปัญจวัคคีย์ทั้งห้านี่ไปหาเทศน์เอาคือกัน หาเทศน์เอา อันนี้เฮาก็บ่มีโอกาสสิไปเรียนนักธรรมตรี ธรรมโท ธรรมเอก เฮาก็มาฟังธรรมเอาจั่งซี้ล่ะนี่ ครูบาอาจารย์ อาจารย์ยุทธเพิ่นก็หาวิธีพาญาติโยม เฮ็ดจั่งใดญาติโยมจั่งสิเข้ามา นี่เพิ่นก็หาวิธีทำ เพิ่นว่า เพิ่นเอาเขิงมาฮ่อนเอา ฮ่อนเอาคน อยู่ไกลปานใดก็มาข้างเขิงเพิ่นนี่ เห็นบ่ แม่นบ่ อยู่ไกลปานใดก็มาข้างเขิง ข้างเขิงพระอาจารย์ อาจารย์เพิ่นเอาเขิงมาฮ่อน พวกบ่อันนี้ก็รอดไป ขี้เขิงนี่ขี้ช้างรอด ขี้มอดค้าง ฮู้จักอยู่ เขิงนี่จักแม่นเป็นจั่งใด สำคัญในเขิงนี่ ขี้ช้างรอด ขี้มอดค้าง ว่าซั่น ขี้มอดมันน้อยกว่าขี้ช้างเด้เนาะ ขี้มอดมันขี้น้อยๆ นี่ แต่ว่าขี้ช้างขี้ใหญ่ๆ เป็นหยังมันจั่งรอด ขี้มอดจะ ขี้น้อยๆ คือสัก คือค้าง มันเป็นปัญหา มันเป็น มันเป็นธรรม ฉะนั้นพวกเฮาเป็นผู้มีปัญญา เพิ่นเอิ้นว่าผู้มีปัญญาค้าง พวกขี้มอดนี่เป็นผู้มีปัญญา สามารถค้างเคิงของเพิ่นได้ พวกบ่มีปัญญานี่ใหญ่ปานใดก็รอดนะ ใหญ่ปานใดก็รอด รอดไปเบิด เคิงนี่สำคัญเด้ เคิงพระอาจารย์เพิ่นมีกุศโลบาย ฮ่อนเอาคน ฮ่อนเอาคนดี เพิ่นว่าฮ่อนเอาคนดี นี่พวกนี้ล่ะ พวกสิได้ไปตามแนวทางพุทธศาสนา ไปสู่สุคติถ้าตายไปก็ได้ บ่ได้ไปตกนรก ฉะนั้นพวกเฮาก็ต้องมาศึกษาจั่งซี้ล่ะ ญาติโยม รักษาศีลเฮาก็ได้รักษา ทานเฮาก็ได้ทาน รักษาศีลเฮาก็ได้รักษา ภาวนาเฮาก็ได้ภาวนา ศึกษาธรรมเฮาก็ได้ศึกษา นี่คือการได้ยินได้ฟังครูบาอาจารย์ ยุทธกะ มันเป็นหน้าที่ของพวกเฮาชาวพุทธ ญาติโยม เฮาจะทำให้มันสมบูรณ์ ให้มัน ศีล ภาวนา ศึกษาธรรม นี่เป็นหน้าที่ของชาวพุทธ เราจะศึกษาธรรมไปอีหยัง ไปเฮ็ดหยัง เป็นเครื่องออกจากทุกข์ นี่ สงฆ์สาวกของพระผู้มีพระภาคเจ้า อันนี้สาวกของพระพุทธเจ้าเนี่ย ก็บ่แน่ เพราะว่าเฮากำลังศึกษาอยู่ แม่นบ่ล่ะ บางอริยะ นี่ล่ะ เพิ่นจั่งว่าสงฆ์ เป็นสาวกของพระสัมมาสัม ทำจั่งใดบาดนี้ ทำจั่งใดจั่งสิเห็นธรรม จั่งสิฮู้ธรรม ผู้ใดมันจั่งสิฮู้ธรรม เห็นธรรม การศึกษาธรรมน่ะมันมีสองอย่าง ธรรม เพิ่นเอิ้นว่าศึกษาทางปริยัติ ปริยัติธรรม สอง ศึกษาทางภาคปฏิ เพราะว่าศึกษาทางปริยัตินี่ เพื่อฮู้แนวทางปฏิบัติ ศึกษาเพื่อฮู้แนวทางปฏิบัติ การปฏิบัติเฮ็ดจั่งใด เฮาสิฮู้ในการศึกษาทางปริยัติ เมื่อเฮาศึกษารู้แล้ว เราก็ลงมือปฏิบัติ ทีนี้ นี่ เพิ่นจะว่า ของการปฏิบัตินั่นแหละ เมื่อเราปฏิบัติ เราจะรู้ เราจะรู้เอง เห็นเอง รู้จริง เห็นจริง ด้วยการประพฤติปฏิ มันจะเกิดบ่เกิด เฮาก็ต้องเฮ็ด เฮาต้องทำ นะ เฮาต้องเฮ็ดต้องทำ เมื่อบุญมันพอ เมื่อบุญมันพอ มันสิเป็นของมันเอง มันสิเห็นเอง เพราะมันสิฮู้เอง เห็นเอง มันสิเป็นเอง ถ้าจิตยังบ่ทันสงบ มันก็สิสงบเองมัน ถึงเวลา เฮาต้องเฮ็ดไป คอยเวลา เฮ็ดไป สะสมไปเรื่อยๆ เรื่อยๆ ไป พอถึงเวลา บุญมันพอ มันก็สิเป็นของมันเอง เฮาต้องคอยเวลา คือกันกับเฮาปลูกพืชลงดิน ต้องคอยเวลาว่ามันสิยามใด มันสิเป็นหน่วย มันสิเป็นหมากเป็นผลเวลาใด เฮาต้องคอยเวลาของมันเขาเด้ เมื่อถึงเวลาแล้วมันจะออกของมันเอง มันสิเป็นของมันเอง คือข้าวเฮาดำลงในไฮ่ลงนาแล้ว ถึงเวลามันก็สิถอกเองของมัน เฮาสิไปให้มัน อยากให้มันถอกมื้ออื่นมื้อฮือนี่ก็บ่ได้ ยังบ่ถึงเวลา สันใดก็สันนั้น การ นี่บุญคือกัน การกระทำบุญเหมือนกัน จะให้มันเห็นผลตามใจเฮานี่ มันก็ยาก เฮาต้องคอยเวลา บางครั้งอาจสิถึงฮอดชาติต่อไปก็ได้ ไม่ใช่ว่าเฮาเริ่มจะปลูก เริ่มจะทำ เริ่มจะเฮ็ด ถ้าเฮาได้เฮ็ดมาสะสมมาไว้แต่หลายภพหลายชาตินั้น อันนี้อาจบ่แน่ สามารถจะเข้าถึงพระอริยะได้นะ เนาะ แต่นี่ก็บ่ฮู้จักเด้นี่ อาจสิมีผู้ใดผู้หนึ่งถึงอริยะอยู่ก็บ่ฮู้จัก เพราะว่าเฮาบ่ฮู้จักวาระจิตของแต่ละรูปแต่ละนาม ผู้ใดเพิ่นมีบุญญาบารมีมาตั้งแต่ก่อนแล้ว สามารถสิเข้าถึงอริยะได้คือกัน ญาติโยม เห็นบ่นางวิสาขาน่ะ เกิดมา 7 ขวบ เป็นพระอริยะ เป็นโสดาบัน อันนี้คือบุญญาบารมีเขาเจ้าเฮ็ดมาไว้เต็มแล้ว พอแล้ว พอที่จะเป็นอริยะแล้ว แต่ยังบ่ทันพอเป็นอรหันต์ ก็ต้องคอยเวลาไปอีกคือกัน เป็นหยัง คนเฮามันจั่งค่อยมีหลายระดับ มีหลายขั้นหลายระดับ ต่างกันก็เพราะนี่ละ การกระทำบุญญาบารมี เฮามาศึกษาธรรมเพื่อจะฮู้ธรรม เนี่ย ธรรมบ่ได้อยู่ไกลดอกแม่ออก ธรรมมันอยู่ใกล้ๆ ใกล้ๆ บ่ได้ไปหาไปกว้างไกลหา แต่ต้องหาเป็น ผู้ใดหาเป็นก็เห็นไว มันบ่อยู่ไกล มันอยู่นำเจ้าของหั่นแหละแม่ออก ฉะนั้นเพิ่นจั่งค่อยให้เบิ่งเจ้าของ ผู้ใดอยากฮู้ธรรมให้เบิ่งเจ้าของ เบิ่งจั่งใด เบิ่งลมหายใจนั่นแหละ เบิ่งไปจนมันเห็น คันเห็นลมอะ คันเห็นลมเจ้าของล่ะ นั่นแหละมันสิเห็นธรรม พยายามใส่สติ ใส่ปัญญา ใส่ความพยายาม เพิ่นว่า วิริยะคือความภาคเพียร พยายาม อย่าทิ้งตัวนี้ ธรรมะข้อนี้คือวิริยะ ความภาคเพียร และขันติ ขันติคือความอดกลั้น เฮาเอามาทำควบกัน ขันติคือความอดทน อดกลั้น สิ่งที่มันบ่ถูกศีลถูกธรรม เฮาก็บ่เฮ็ดบ่ทำ อดไว้ ทนไว้ สิ่งใดมาถูกศีลถูกธรรม ทุกข์ปานใด ยากปานใดก็อดทนเฮ็ด อดเอา เฮ็ดเอา ทำเอา จั่งเฮามานั่งนี่ ใส่ความอดทน ภาคเพียร เจ็บแข้งปวดขาปานใดก็นั่ง ก็อดเอา นี่คือความอดทน นั่งสมาธิ มันอยากพลิกเด้ ก็บ่พลิก มันอดไป อดไปนานต่อนานมันก็เลยมึน มันก็เซาปวดเท่านั้น คันปวดแฮงๆ มันสิมึน เมื่อมันมึนแฮงๆ แล้วมันก็สิกายมึน มันก็สิเซาปวด เซาเจ็บ เซาปวด เพิ่นว่ามันผ่านเวทนา มันผ่านเวทนาไปได้ล่ะ เออ สบายแล้วบัดนี้ ยาก ตอนมันบ่ทันผ่านเวทนานี่ยาก มันปวดแฮงๆ มาก็อดบ่ไหวก็พลิกเนาะ แม่นบ่ พลิก เอา พลิกก็พลิก ก็บ่เป็นหยัง เฮาก็ใส่ เอาไปเรื่อยไปจั่งซั้นล่ะ ยามใดมันอดได้ มันก็สิอดได้เองมันดอก แต่ว่าเฮาก็ต้องอดแหน่เด้ บ่แม่นว่าปวดแหน่เล็กน้อยก็สิพลิกโลด บ่ได้แนวนั้น บ่ผ่านเวทนาจักเทื่อ บ่ผ่านเวทนาจักเทื่อ ฉะนั้นเฮาต้องค่อยใช้ความพยายาม อดทน พากเพียร เฮ็ดเอา บุญบาปบ่มีไผเฮ็ดให้กันได้ เฮาเฮ็ดเอาเองทั้งนั้น ฉะนั้น เฮายังบ่ทันเป็นอริยะ เฮาจะต้องเอาบุญไว้ก่อน เพิ่นให้มาปฏิบัตินี่มาให้ละ ให้ละเบิดซุแนว เอาแต่บุญอย่างเดียว ถ้าละได้ก็ละเบิดซุแนว ให้เอาแต่บุญอย่างเดียว บุญนี่เอาไว้เพื่อหยัง เอาไว้เพื่อขี่ไป ขี่ข้ามแม่น้ำใหญ่ เพิ่นว่า วัฏฏะสงสารนี่เหมือนแม่น้ำทะเลหลวง เพิ่นว่า โอ้ คันเฮือน้อยขี่ไปบ่ได้เด้ เฮือน้อยขี่ไปล่มโลด ต้องอาศัยเฮือใหญ่ เพิ่นจั่งให้เฮาเอาบุญไว้ได้หลาย คันบุญหลายก็เป็นเฮือใหญ่ คันบุญน้อยก็เป็นเฮือน้อย ไปบ่ได้ สู้คลื่นบ่ได้ สู้คลื่นของทะเลบ่ได้ ข้ามไปบ่ได้ ฉะนั้นจึงเอาบุญไว้ได้หลาย สะสมบุญไว้หลาย บุญญาบารมี ฉะนั้นพระพุทธเจ้าเพิ่นจะค่อยพาเฮาสะสมบารมี ถ้าอยากไปให้พ้นทุกข์ ถ้าอยากไปให้พ้นทุกข์ ก็ต้องข้ามวัฏฏะสงสารไปให้ได้ ถ้าข้ามวัฏฏะสงสารไปบ่ได้ บ่พ้นทุกข์ แม่นบ่ เพราะว่าเฮาเกิดมาแต่ละภพแต่ละชาตินี่ ก็มาสร้างเหตุสร้างปัจจัยไว้ทุกภพทุกชาติ มันเลยบ่พ้นจากทุกข์จักเทื่อ สร้างเหตุปัจจัยคือหยัง เหตุปัจจัยก็คือบุญคือบาปนั่นล่ะ เฮามาสร้างบุญสร้างบาปไว้แล้วก็เป็นเหตุเป็นปัจจัยให้เฮาได้ไปเกิดอีก เกิดเพื่อรับผลของกรรม ทั้งกรรมดีและกรรมชั่ว มันจะมีอยู่จั่งซี้ตามธรรมชาติ หลีกเลี่ยงบ่ได้ ถ้าตราบใดเฮาบ่มาปฏิบัติธรรม บ่มาประพฤติธรรม มาละ ปฏิบัติธรรมเพื่อละเด้ ละออกให้เบิด ละกิเลสละตัณหา คันเฮายังละกิเลสละตัณหานี่บ่ได้ ก็บ่ได้ เพราะว่ากิเลสตัณหาตัวนี้มันสิพาเฮาเฮ็ดบุญเฮ็ดบาป กิเลสตัณหานี่มันสิพาเฮาเฮ็ดบุญเฮ็ดบาปเอาไว้ เป็นเหตุให้เฮาได้ไปเกิดอีก มันมีเหตุจะมีผลนี่ ถ้ามีเหตุแล้วก็ต้องได้ไปรับผลแน่นอน ฉะนั้นว่ายังเฮาก็มีเทิงบุญเทิงบาป ก็มีเทิงกรรมดีเทิงกรรมชั่ว บาดนี้ก็ไปรับผลดีผลชั่วแล้วบาดนี้ ทุกข์บ้างสุขบ้าง เป็นธรรมดา มันเป็นอยู่จั่งซั้น ตามธรรมชาติ ตามธรรมดาของมัน ถ้าเฮาหลีกเลี่ยงบ่ได้ ถ้าเฮาหลีกบ่ได้ เฮาต้องเป็นไปอยู่จั่งซั้น วัฏฏะสงสารจั่งว่า คือความหมุนเวียน เกิดแล้วตาย ตายแล้วเกิด ขึ้นสูงบ้าง ลงต่ำบ้าง ตกนรกบ้าง ขึ้นสวรรค์บ้าง เป็นเปรต เป็นสุรกาย ตกสัตว์เดรัจฉาน อยู่จั่งซั้น เวียนว่ายตายเกิด บ่จักจบจักสิ้น เพิ่นจั่งว่าวัฏฏะ ความหมุนเวียนของจิตวิญญาณ มันสิเป็นอยู่จั่งซั้น ตามธรรมชาติมันออก ตราบใดเฮายังบ่เข้าถึงอริยะ เฮาจึงมาปฏิบัติธรรมเพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์นี่แหละ ถ้าเฮาฮู้ธรรม เฮาสิฮู้ว่า โอ้ แนวทางออกจากทุกข์เฮ็ดจั่งใด มื่อเฮาฮู้ธรรมแล้ว เฮาก็ฮู้จักว่า ธรรมนี่จะฮู้ว่าการละกิเลสละตัณหาออก เพราะว่ากิเลสตัณหาเป็นเหตุให้เกิดทุกข์เด้ เพิ่นว่าสมุทัย เพิ่นว่าสมุทัย ทุกข์ สมุทัย นิโรธ มรรค นั่นน่ะ ทุกข์ก็คือความทุกข์ เฮาเกิดมา มันสิมีทุกข์อยู่ประจำ ทั้งทุกข์ประจำ ทั้งทุกข์จรมา ทุกข์จรมานี่คือทุกข์กรรมที่เฮากระทำเอาไว้ ทุกข์ประจำนี่ก็คือเกิดแก่เจ็บตายนี่ มันเป็นทุกข์ประจำธรรมชาติ ฉะนั้นเฮาต้องฮู้จัก เมื่อเฮาฮู้จักสิ่งเหล่านี้แล้ว เฮาก็ละ ละหยัง ละกิเลสและตัณหา เพราะว่ากิเลสตัณหานี่พาเฮาเฮ็ดเอาบุญ เฮ็ดเอาบาป ลางเทื่อมันก็อยากได้บุญ ลางเทื่อมันก็อยากได้บาป มันเป็นจั่งซั้นเด้ เป็นหยังจั่งได้ มันถืกกับจริต ถืกแนวทางของกิเลส มันเป็นธรรมชาติ แม่นบ่ มันเป็นธรรมชาติของธรรม ธรรมมันอยู่กับตัวเฮานี่ กิเลสก็เป็นธรรมเด้ ธรรมะของพระพุทธเจ้าก็เป็นธรรมคือกัน แต่มันธรรมคนละอย่างกัน อันหนึ่งธรรมโลกิยะ อันหนึ่งธรรมโลกุตตระ ธรรมของพระพุทธเจ้าธรรมโลกุตตระ แต่ธรรมของทางโลกิยะก็คือธรรมดำ ธรรมโลกิยะนี่ก็คือพวกกิเลสและตัณหานี่แหละ มันอยากได้หยังก็เฮ็ดเอา ลางเทื่อมันก็เฮ็ดเอาทั้งบาป ว่าเฮ็ดจั่งใดเนาะ เกิดมามันก็หาเลี้ยงชีพ เลี้ยงชีวิต เลี้ยงปากเลี้ยงท้อง มันก็เป็นไปตามธรรมชาติของมันนะ เกิดมาก็เลี้ยงชีวิต เลี้ยงลูก เลี้ยงหลาน ครอบครัว เกิดมาแฮ่งยุ่งยาก เดี๋ยวก็มีลูก เดี๋ยวก็มีหลาน มีผัวมีเมีย แล้วก็มีลูกมีหลานต่อไป ก็ขวนขวาย ฉะนั้นจั่งค่อยเอาได้เทิงบุญ เอาได้เทิงบาป จั่งหนีบ่พ้นจากวัฏสงสาร เพิ่นว่า เฮาหนีบ่พ้นจากวัฏสงสาร ถ้าเฮาบ่มาปฏิบัติธรรม เพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์ เมื่อเฮาฮู้แล้ว เฮาก็ละแล้วบัดนี้เนาะ เพิ่นให้ละ พระพุทธเจ้าเพิ่นว่าให้ละ เมื่อฮู้เหตุแล้วก็ละ ละเหตุ เฮาสิไปละอย่างอื่นก็บ่ได้ ต้องละเหตุมัน เหตุพาให้เฮาทุกข์ เพิ่นจั่งว่าละกิเลสละตัณหา ตัวนี้เป็นเหตุเป็นปัจจัยให้เฮาได้รับทุกข์ นี่ล่ะสำคัญที่สุดก็คือพวกนี่ล่ะ เฮาจะละยากที่สุด เพราะว่ามันเป็นธรรมชาติของสัตว์ ธรรมชาติของสัตว์ ศีลมีธรรม บ่ต่างกันกับสัตว์เดรัจฉานนะ แม่ออก ฉะนั้นเพิ่นจั่งว่าให้เฮานี่มีศีลมีธรรม หามาครูบาอาจารย์เพิ่นพาเฮ็ดพาทำนี่ ดีมากที่สุด จั่งว่าอยู่ไสอยู่ใกล้อยู่ไกลก็ยังมา ปรึกษาเพิ่น ทุกข์แฮงๆ นี่ จั่งเห็นวัดก็มีเด้ลางคน ทุกข์แฮงๆ มันเป็นซั่นเนาะ จั่งว่า โอ้ นี่แหละเพิ่นว่าบ่มีฉลาด คนบ่ฉลาดเพิ่นว่า คันคนฉลาดจะมาจั่งซี้แหละนี่ ต้องหาหม่องแก้ หม่องนี่ล่ะหม่องแก้ทุกข์ได้ มานั่งสมาธิ บางคนมีบุญญาบารมีก็สิเข้าสมาธิได้ก็สิ โอ้ ได้ เพิ่นว่า แม้ตั้งแต่จิตเฮาสงบเพียงสร้าง นั่งสมาธินี่แม่ออก ฉะนั้นการทำบุญนี่ สู้นั่งสมาธิบ่ได้ ถ้าจิตสงบ คือบุญมันสิเกิด ก่อน มันสิสงบหน่อยๆ ก็ยังดีแม่ออก อยู่ ก็ถือว่าดี ถ้าเข้าถึงอุปจาระอัปปนาเข้าไป พยายามเฮ็ดเอา เฮ็ดเอา สู้ความพยายามบ่ได้แม่ออก ความพยายามพากเพียร สักมื้อหนึ่ง บุญมันพอ มันก็สิเป็นของมัน อันใดก็สู้บุญบ่ได้ รวย ขอให้รวยบุญ เพิ่นว่า ถ้าเกิดอีก ก็ขอให้เป็นผู้มีบุญมาเกิดนะ คนมีบุญกับคนบ่มีบุญต่างกันเด้ ฉะนั้นมันจึงต่างกัน การกระทำ อยู่ที่การกระทำแม่ออก ทำดี เรียกเกิดได้ ไปบ่พ้นนะ พวกจักรพรรดิยังไปบ่พ้น ไปบ่พ้นทุกข์เด้ ฉะนั้นเพิ่นจึงเรียกทาง คือเป็นสมณะ บวชเป็นพระ ตรัสรู้ เป็นพระพุทธเจ้า นั่น เพิ่นจะค่อยบ่มาเกิดอีก นี่ไปพ้น หันไปทางนี้ไปพ้นทุกข์ ถ้าไปเป็นจักรพรรดินี่บ่พ้นทุกข์นะ เบิดบุญแล้วก็กลับมาเวียนว่ายตายเกิดคือเก่า ฉะนั้นเพิ่นจึงเรียกเอาทางเดียวคือบวชเป็นสมณะ บวชเป็นสมณะ พากเพียรพยายาม เพิ่นเฮ็ดเบิดทุกวิถีทาง เฮ็ดจั่งใดจั่งสิเห็นธรรม จั่งสิฮู้ เพิ่นแสวงหาธรรม ค้นคว้าหาธรรม อดข้าวอดน้ำ เพิ่นก็อด เฮ็ดหา เฮ็ดหาหม่องมันสิฮู้ธรรม อดข้าวจนจ่อย ยังเหลือแต่กระดูก ก็บ่ตาย เพราะว่าบุญหลาย คนมีบุญหลายนี่บ่ตายง่ายเด้ แม่ออกเอ้ย คันบ่สำเร็จ คันบ่เสร็จคือความตั้งใจนะ คันบ่สำเร็จคือความตั้งใจนี่บ่ตาย ต้องอยู่ได้จนเพิ่นได้สำเร็จ พากเพียร จนฮู้แนวทาง เพิ่นว่าอดอาหารก็บ่แม่นทาง ทรมานตนบ่แม่นทาง ต้องกลับมาเสวยภัตตาหารอีก กินพออยู่ได้ ก็บ่กินหลาย กินพออยู่ได้ พอได้อยู่ พอได้พากเพียรไปจนสามารถตรัสรู้ได้ แม่ออก นี่คือความพยายามของบุรุษ ของมหาบุรุษ แท้เฮา คันแม่นแต่เฮานี่ ถอยแล้วแต่โดนแล้ว แม่นบ่ อันนี้เพิ่นบ่ถอยนะ จนเพิ่นสำเร็จได้เป็นพระพุทธเจ้า ฉะนั้นเฮาก็เอาเพิ่นเป็นตัวอย่าง บุญเพิ่นพอแล้ว เพิ่นก็เฮ็ดจั่งใดเพิ่นก็ได้เป็นพระพุทธเจ้าแน่นอน แต่เพิ่นก็เฮ็ดหาทาง จนพ้อ จนพบ จนได้สำเร็จ เฮาก็เอามาตัวอย่าง เอาตัวอย่างของเพิ่นนั่นแหละมาเฮ็ดเอา ทำเอา อันใดก็สู้บุญบ่ได้ดอก บุญนั่นน่ะสิพาเฮาไปสู่สุคติ ถ้าหากบ่หลายก็ยังไปสู่สุคติ ถ้าบุญหลายก็สามารถนำตนออกจากทุกข์ได้ คือพระพุทธเจ้า อันนี้บุญเฮาหน่อย เฮาก็ขอเจ็บไปเทื่อเล็กเทื่อน้อย เจ็บไป ชาตินี้ได้ส่ำนี้ ชาติหน้าเอาอีก อยู่จั่งซั้น ฉะนั้นเฮามาเฮ็ดกันมากๆ เฮ็ดหลายๆ ให้เป็นอุปนิสัย เป็นปัจจัย เป็นเหตุเป็นปัจจัย ให้เฮาได้เฮ็ดอีกต่อในชาติต่อไป การภาวนาก็คือกัน แม่ออก การภาวนาก็เฮ็ดให้มันเป็นความเคยชิน เฮ็ดมากๆ เฮ็ดหลายๆ เบิ่งดูๆ เบิ่งลมเจ้าของฮู้ดูๆ อย่าสู่ให้จิตมันปรุง อย่าให้สังขารมันปรุงแต่งความเว้า พยายามระงับความเว้าเอาไว้ นี่ล่ะ คันมาอยู่วัดจั่งซี้ เฮาก็พยายามรักษาความพูดความเว้าให้มันน้อยลง พระพุทธเจ้าเพิ่นสอนให้เฮากินน้อย นอนน้อย พูดน้อย กินก็ให้กินหน่อย นอนก็ให้นอนหน่อย พูดก็ให้พูดหน่อย เพิ่นว่า กินน้อย นอนน้อย พูดน้อย อยู่กับหมู่ก็สิบ่ทะเลาะกัน คันเฮาพูดหน่อย แต่ก็ให้คิดดีได้ล่ะ คิดดีนำ คิดดี พูดดี ทำดีด้วย เฮาสิเป็นผู้ปลอดภัย เฮาบ่ปลอดภัยย้อนกายวาจาใจเฮานี่แหละสำคัญ อยู่กับคนเดียวให้ระวังความคิด เห็นปะ อยู่กับมิตรให้ระวังคำพูด เฮาพูดออกไป ถืกบ้างบ่ถืกบ้างก็มีเด้ เฮาไปผู้เฮาบ่ทันเป็นผู้สำเร็จ เฮายังเป็นปุถุชนอยู่ มันก็พูดไปตามอำนาจของกิเลสตัณหาน่ะ จั่งว่าซุมื้อนี้แฮ่งอันตราย แม่ออก โลกเจริญ เพิ่นว่า โลกเจริญนี่เป็นหยัง โลกเจริญนี่เป็นเหตุให้ศาสนาเสื่อม พระพุทธเจ้าเพิ่นว่า ถ้าโลกเจริญศาสนาจะเสื่อม เพิ่นว่า เป็นหยังจั่งเสื่อม มันเสื่อมแล้วมันก็หันหลังให้ธรรมแล้ว มันสิมีผู้สนใจธรรมนี่น้อยลง น้อยลง น้อยลง เพราะว่าเห็นทางโลกมันเจริญเด้ โลกมันเจริญมันสิมีแนว มีตั้งแต่แนวจบๆ มีแต่งามๆ มีแต่แนวดีๆ มีแต่แนวงามๆ เห็นอีหยัง เห็นรูปหยังก็มีแต่รูปงามๆ อยากได้บัดนี้ เกิดกิเลส เกิดตัณหา อยากได้ไปเป็นของเจ้าของ อยากได้แล้ว ได้มีรถเก่าๆ ก็บ่พอใจแล้วบัดนี้ เห็นคันใหม่มันงามก็อยากได้คันใหม่พุ้นน่ะบัดนี้ ดิ้นรนแล้วบัดนี้ ดิ้นรนขวนขวายสิเอาคันใหม่ นะ โทรศัพท์คือกัน โทรศัพท์คือกัน เห็นเครื่องของเจ้าของมันเก่า มันบ่งามเลยมันน่ะ อยากได้อันใหม่อะ เปลี่ยนใหม่น่ะ นั่น ของใหม่นั้นมันงามน่ะ เขาเฮ็ดมาหล่อกิเลส เขาเฮ็ดมาหล่อกิเลส ให้กิเลสอยากได้ ก็เปลี่ยนใหม่อยู่เรื่อย มันเป็นจั่งซั้น ฉะนั้นธรรมมันจึงเสื่อม ธรรมเสื่อมก็คือศาสนาเสื่อมหั่นน่ะ ธรรมมัน คนบ่สนใจธรรม ดิ้นรนขวนขวายอยากไปหาขวนขวาย เฮ็ดจั่งใดจึงสิได้สิ่งที่เจ้าของต้องการ สิ่งที่เจ้าของอยากได้ ก็ต้องหา ต้องหา ต้องขวนขวาย ดิ้นรนขวนขวายเอา เลยบ่สนใจทั้งศีลทั้งธรรม สิไปโทษเขาเจ้าก็บ่ได้เด้ โทษเขาเจ้าก็บ่ได้ เขาเจ้ามันก็เป็นธรรมชาติของมนุษย์เฮา ก็ต้องดิ้นรนขวนขวาย เห็นแนวใดอยากได้ เห็นแนวใดเป็นตา บ่ว่าตั้งแต่ของอันนี้ เสื้อผ้าหน้าแพรหมู่นี่ มีเต็มตู้อยู่ก็ยังซื้อใหม่ แม่นบ่แม่ออก นั่นน่ะ มีเต็มตู้อยู่ก็ยังซื้อใหม่ เป็นหยังจั่งซื้อ มันอยากได้ นั่นน่ะ กิเลสตัณหามันอยากได้ มันเป็นจั่งซั้นเด้ จนขี้คร้านซัก คันขี้คร้านซักเขาก็เอาตู้เย็นมาขายให้บาดนี้ เอาตู้ซัก เอาตู้ซักมาขายให้บาดนี้ เอาเครื่องซักมาขายให้บาดนี้ เขาก็ได้เทิงเงินขายตู้ซักผ้าอีกบาดนี้ เฮาก็ต้องดิ้นรนหาอีก มาซื้อ นั่น มันเป็นจั่งซั้นเด้แม่ออก ฉะนั้นมันจะคอยดิ้นรนขวนขวายได้ มันก็โอกาสสิมาวัดมาวานี่ก็ยากเนาะ ยาก คันผู้บ่เด็ดเดี่ยวอีหลี คือจั่งแม่ออกจั่งซี้ อันนี้ หลวงปู่ดีใจนำ พวกหมู่นี้สามารถสิไปได้ บ่ห่วงใยนำอันอื่นแล้ว ถึงห่วงก็สิมีน้อย อันนี้เลยว่าฟังธรรมะก็สิค่อยละไปนำ ละไปเรื่อยๆ แม่ออก คันพอละได้ก็ละไป มันบ่ของเฮาดอก ของโลก จักหน่อยเฮาก็ตายป๋ามันไป มีมาแล้วก็เอาไปนำบ่ได้ เงินทองก็คือกัน มีมาเป็นหลายๆ ล้าน ก็เอาไปนำบ่ได้ เพราะมันเป็นของโลก นี่บ่แม่นของเฮา แม้แต่กายเฮานี่ ก็ยังเอาไปนำบ่ได้ ตายไปแล้วก็เอาไปเผาไฟถิ่มเบิด ถ้าบ่เผาไฟมันก็สิเน่าถิ่ม เอาไปนำบ่ได้ ที่เอาไปนำได้แต่ผู้ฉลาด ผู้มีปัญญา มีเงินก็ต้องเอามาเปลี่ยนเป็นทรัพย์ภายใน มาเปลี่ยนเป็นบุญ คันมีเงินก็เอามาเปลี่ยนเป็นบุญ จั่งสิเอาไปนำได้ คันยังบ่เปลี่ยนเป็นบุญนี่เอาไปนำบ่ได้ เพิ่นจั่งว่ามีก็เอามาทำบุญทำทาน จั่งสิได้ไปนำ คันบ่เอามาทำบุญทำทานนี่เอาไปนำบ่ได้ ป๋าถิ่มซื่อๆ ตายป๋าถิ่มซื่อๆ มีเท่าใดก็ถิ่มไว้หั่นล่ะ เอาไปนำบ่ได้ ถ้าเป็นทรัพย์ภายในนี่ มันจะติดตามเฮาไปทุกภพทุกชาติ เพิ่นว่า เพิ่นจั่งว่ากรรมเป็นผู้ติดตาม กัมมะพันธุ กัมมะปฏิสรโณ กรรมเป็นของของเรา กรรมเป็นผู้ให้ผล กรรมเป็นแดนเกิด กรรมเป็นผู้ติดตาม กรรมเป็นที่พึ่งอาศัย นี่ มันเป็นจั่งซี้แม่ออก ฉะนั้นเพิ่นจั่งว่าให้เฮานี่เฮ็ดเอา กรรมก็คือการกระทำนั่นน่ะ คือการกระทำ ทำด้วยหยังบัดนี้ ทำด้วยกาย วาจา ใจ เท่านั้น สามอย่าง บ่ได้ทำด้วยอย่างอื่นเด้ ทำด้วยกาย วาจา ใจ เท่านั้น กรรมดี กรรมชั่วก็ทำด้วยอันนี้ล่ะ กรรมโดยสามอันนี่ล่ะ ทำโดยสามอันนี่ล่ะ จะเป็นกรรมชั่วหรือกรรมดีก็ได้ เฮาต้องเป็นผู้ฉลาด ให้พยายามทำเอาแต่กรรมดี กรรมชั่วอย่าทำเลย เพิ่นว่า มันจะเป็นทุกข์ภายหลังนะ ฉะนั้นเพิ่นจั่งให้เฮาทำแต่คุณงามความดีเอาไว้ เพื่อมันสิตามเฮาไปหลายภพหลายชาติ มันสิตามไปทุกภพทุกชาติน่ะ กรรมดี ถ้าเฮาทำกรรมดี ถ้าทำกรรมชั่วมันก็ตามเฮาไปคือกัน คือกัน กรรมดีกรรมชั่วนี่มันจะไปนำกัน ถ้าเฮาทำเด้ ถ้าเฮาทำเอา เฮาทำเอาอันใดก็ได้อันนั้นน่ะ ทำเอาทั้งสองอันก็ได้ทั้งสองอัน ไปตาม อันนี้ก็บอกไว้ ให้พากันเฮ็ดเอา เฮ็ดเอา ทำเอา แม่ออก ดีแล้ว อันนี้เห็นแม่ออกมานี่ หลวงปู่ดีใจนำ นี่จั่งซี้ล่ะ คันเป็นจั่งซี้เบิดประเทศนี่ จั่งแม่นสิ บ้านเมืองสิเจริญ สิบ่วุ่นวายกัน มีแต่คนจบ มีแต่คนงาม งามทางจิต งามทางใจ งามทางกาย งามทางใจ จั่งว่าหลวงปู่มาเห็นน่ะ โอ้ย ครูบาอาจารย์นี่มีสติมีปัญญา สามารถดึงญาติโยมมาร่วมกระทำได้ มาร่วมเฮ็ดร่วมทำได้ อยู่ไกลปานใดก็มา ได้ยินข่าว เห็นในเฟซในหยังก็อยากมา อยากมาก็มา บ่มีแต่บ้านโพนเบาเด้ บ้านโพนเบาจักมีจักคนถ้าบ่บุนี่เนาะ บ้านโพนเบาเนาะ เขียนมีบ่บุนี่อยู่นี่ อันนี้หลวงปู่ก็จำบ่ได้ หลวงปู่จำหน้าบ่ได้ จังได๋ อันนี้ก็เว้าให้ฟัง เอา หลวงปู่ก็แสดงมานานพอสมควร สมควรแก่เวลา อยากให้ญาติโยมตั้งอกตั้งใจประพฤติปฏิบัติเอา เฮ็ดเอาเอง ทำเอาเองหั่นล่ะ บ่มีไผเฮ็ดให้เฮาดอก หลวงปู่เว้านี่ เว้าเพียงแต่ว่าบอกแนวทางซื่อๆ เฮ็ดให้บ่ได้คือกัน ต้องโยมเฮ็ดเอาเอง เอา ท้ายนี้ขอบุญกุศลใดที่ญาติโยมได้กระทำมา ในอดีตจนถึงปัจจุบัน ขอบุญนั้นจงมารวมกันเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เป็นอุปนิสัยตามส่งให้ญาติโยมมีความสุข ความเจริญ ปรารถนาสิ่งใดชอบประกอบได้ทำ พระจงสำเร็จทุกประการ ขอพรเจ็ดประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ จงมีแก่ญาติโยมด้วยกันทุกท่านทุกคนเทอญ เอา หลับ